세계에는 그 나라를 대표하는 전통춤이 있기 마련이죠. 일본 후쿠오카에도 전통 예능이 이어져 오고 있는데요. 일본 현악기인 샤미젠과 북을 연주하며 노래를 부르고 춤을 춘다고 합니다. 이번 주 토요일 하카타자에서 전통 공연이 펼쳐진다고 하니까요. 하카타 고유의 정서와 흥을 느껴보시기 바랍니다. 목요일 선박운항 전망입니다. 강풍이 불면서 오후까지 3단계를 유지하고요. 저녁부터 2단계로 가라앉겠습니다. 부산발 대마도행은 총 5편입니다. 모두 점심시간 전에 도착하고요. 출항 시 기온은 2도로 초겨울 추위가 느껴지겠습니다. 피할 수 없으면 대비하라. 바로 이 뱃멀미를 두고 하는 말이죠. 배꼽에는 뜨뜻한 파스를 붙여주시고요. 솔잎이나 알로에를 조금씩 씹어주시기 바랍니다. 대마도는 하루 사이 기온이 뚝 떨어졌습니다. 낮 기온은 5도로 전날보다 7도가량 낮고요. 하늘빛도 종일 흐리겠습니다. 옷차림은 패딩 속에 따뜻한 네이가 좋겠습니다. 다음은 부산발 후쿠오카행 대편입니다. 기항선은 4시간 정도 소요되고요. 이후 직항선은 각각 3시간, 9시간 후 도착할 예정입니다. 일렁거리는 물결을 타고 뱃멀미가 찾아옵니다. 검지와 엄지 사이에 합곡혈을 꾹 눌러주시고요. 1시간마다 5분씩 환기를 시켜주시기 바랍니다. 후쿠오카도 쌀쌀한 기온이 강해졌습니다. 한낮 기온은 10도에 머물고요. 바람이 다소 불면서 체감 온도는 이보다 더 낮겠습니다. 따뜻한 물을 수시로 마시면서 체온을 유지해주세요. 고맙습니다.